వనజంగి ట్రిప్ ప్లాన్ చేస్తూ వేలో ఒక క్లాసిక్ రెస్టారెంట్ కోసం చూస్తే ఈ ప్లేస్కి వచ్చేయండి. హలో ఫుడీస్, ఈరోజు మన స్టోరీ వచ్చేసి పాడేరు టు వంజంగి రూట్లో ఉన్న మనీవా గ్రిల్స్. అంబియన్స్ అయితే క్లాసీగా ఉంది. మేము పన్నీర్ టిక్కా, డ్రమ్ స్టిక్స్, షవర్మా ట్రై చేసాం. టేస్ట్ యావరేజ్గా ఉంది, స్పైసీగా ఉంటే బాగుంది అనిపించింది. వీళ్ళ మస్ట్ ట్రై అయితే కల్మీ బిర్యానీ అని చెప్పొచ్చు. జ్యూసీగా చాలా టేస్టీగా ఉంది. వీళ్ళ వే ఆఫ్ కుకింగ్, ఫుడ్ ప్రెజెంటేషన్ చాలా హైజీనిక్గా ఉంది. డీటెయిల్స్ అండ్ ప్రైసెస్ డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను, మీరు కూడా ట్రై చేసేయండి. ఫాలో టీ కీప్ స్టోరీస్ ఫర్ మోర్.